มาอภัยนะเจ้า วันนี้มีธรรมะมาฝากนะเจ้า พอดีเปิดเฟซบุ๊กแล้วได้เห็นธรรมะนะเจ้า การพิจารณากายนะเจ้า น้อมนำธรรมะมาหื้อหมู่เฮานะเจ้า พิจารณาธรรมจากกายเรานี้นะเจ้า เกิดขึ้นตั้งอยู่แล้วก็ดับไป ร่างกายของเฮานี้บ่มีอะหยังเที่ยงแท้แน่นอนนะเจ้า เนื้อหนังนะเจ้า เอ็นกระดูกนะเจ้า มาผูกเข้ากับกั๋นเป๋นร่างกายนะเจ้า จะมัวเมาหลงใหลไปใยหนา สิ่งทั้งหลายเน่าเปื่อยในกายา คือที่มาของรูปกาย ให้ฝึกปลงนะเจ้า การปลงสังขาร กายเวทนาจิตธรรม ไปพิจารณาองค์ธรรมเหล่านี้นะเจ้า เพื่อที่จะได้ธรรมะนะเจ้า เพราะฉะนั้นน้อมนำธรรมะมาทำนะเจ้า จะได้ปฏิบัติหื้อได้ถึงโสดามีหรืออรหันต์นะเจ้า แล้วแต่ใครจะเลือกเอานะเจ้า แต่ถ้ายังไปบ่ถึงตรงนั้น แค่เป็นมนุษย์เทโวนะเจ้า มนุษย์ศีลห้านะเจ้า มีพรหมวิหารสี่นะเจ้า ตรงนี้อยู่ในโลกมนุษย์เราก็สบายนะเจ้า เพราะฉะนั้นอย่าลืมนะเจ้า และแหมบ่กี่วันนะเจ้า อายุวัฒนมงคลนะเจ้า วัดวังสิงห์คำ เจิญจวนหมู่เฮานะเจ้า แล้วก็จะไปลืมเน้อ ญาติโยมตังหลาย เฮามีนัดปบกั๋น วันรวมญาติธรรมรายก๋านมรดกธรรมกำเมือง ในโอกาสทำบุญอายุวัฒนมงคลวันเกิดครบรอบ 56 ปี๋ ในวันเสาร์วันอาทิตย์ตี้ 24 25 เดือนสิงหาคม ขอน้อมเอิญเจิญจวนญาติโยมศรัทธาญาติธรรมแฟนรายก๋านทุกท่านทุกคนทุกบ้านทุกจองเน้อ เป๋นวันรวมญาติเฮาจะได้มาปบมาปะมาอู้มาเอ่ยมาจ๋าในงานวันเกิดตุ๊ลุงนี่อย่างกู้ปี๋ เจ้า นั่นก็คืองานมุทิตาจิตนะเจ้า ท่านเจ้าอาวาสวัดวังสิงห์คำ เจ้าคณะตำบลนะเจ้า เรียนเชิญนะเจ้า ทุกท่านทุกคนทุกตนทุกตั๋วไปร่วมโมทนาบุญกั๋น ทำบุญมุทิตาจิตกั๋นนะเจ้า ทนายปออาจจะบ่ได้ไปเพราะติดก๋านติดงานนะเจ้า ต้องขอสุมาอภัยเป๋นอย่างยิ่งนะเจ้า เจ๊านี้ใผตื่นขึ้นมากราบพระชำระจิตใจ๋หรือยังเจ้า เป๋นบุญเป๋นกุศลนะเจ้า กับคลื่น 104.5 เมกะเฮิรตซ์ ทนายปอจึงได้มาเผยแพร่ธรรมะและสาระกฎหมายหื้อหมู่เฮานะเจ้า เป๋นคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า เพราะฉะนั้น ฮีตฮอยจารีตประเพณีของคนบ้านเฮาอย่าลืมนะเจ้า เดือนหน้านี้เป๋นบุญในก๋านทำกั๋นนะเจ้า ก๋วยสลากนะเจ้า ใผอยู่บ้านไหนนะเจ้า เปิ้นมีก็ไปทำบ้านหั้นนะเจ้า จะมีสลากตานเข้าวัด สลากโจ๊กนะเจ้า แล้วแต่ใผจะเลือกทำ แต่บ้านทนายปอทำสลากตานเข้าวัดนะเจ้า ตานสามก๋วยเจ้า ก๋วยเทวดานะเจ้า ก๋วยปู่ย่าตานะเจ้า และก๋วยตายาย ทำสามก๋วยจะได้กิ๋นอิ่มมีพีมันกั๋นนะเจ้า แต่ว่าเมื่อวานนี้ทนายปอไปเห็นนะเจ้า ศาลเจ้านะเจ้า ตรงกาดเมืองใหม่ เอ๊ะ ทนายปอจ๋ำถนนบ่ได้นะเจ้า เปิ้นมีงานเทกระจาดนะเจ้า ต้องขออนุโมทนาบุญไปกับเปิ้นตวยนะเจ้า กับงานเทกระจาดเมื่อวานนี้ จาวบ้านก็ได้กิ๋นอิ่มกั๋น กิ๋นอิ่มกิ๋นเต็มกั๋นนะเจ้า กิ๋นกั๋นเต็มตี้เลยนะเจ้า บางคนก็ได้ใส่ถุงตวยนะเจ้า ยกถ้วยมาเสร็จแล้วก็เอาถุงเทใส่ถุงกลับบ้าน ได้กิ๋นต่อแหมหลายมื้อนะเจ้า เพราะฉะนั้นอย่าเอาทิ้งนะเจ้า เมื่อ รับมาแล้วต้องทานนะเจ้า ถ้าบ่ทานก็เอาไปน็อกแจ้น้ำแข็งไว้ ก็เอาอุ่นไว้แหมวันกิ๋นได้ จะได้บ่เสียของนะเจ้า ทีนี้ในเรื่องธรรมะสาระกฎหมายตี้ทนายปออยากจะหื้อหมู่เฮาได้ฮับฮู้นะเจ้า เป๋นเรื่องตี้คณะ ไม่ใช่คณะสิ เรื่องตี้แฟนคลับของทนายปอก็ได้ไลน์เข้ามา โทรเข้ามาถามว่า มีคนมาทำหื้อเสาฮั้วหน้าบ้านน่ะ แตกหักเสียหาย จะเยียะอย่างใดดี ทนายปอก็บอกว่า ไปแจ้งความเลย เข้าใจ๋ เข้าใจ๋ ไปแจ้งความ เปล่าหรอก ทนายปอบ่ได้บอกว่าเข้าใจ๋นะเจ้า ทนายปอถามก่อนว่าใผเป๋นลงมือกระทำนะเจ้า ความผิดอาญามันจะต้องมีสามอย่าง นึ่ง ผู้กระทำนะเจ้า สอง ผู้ถูกกระทำ สาม สิ่งที่ถูกกระทำนะเจ้า สิ่งที่ถูกกระทำคือหยัง คือทรัพย์สินนะเจ้า สิ่งที่ถูกกระทำหยัง คือร่างกายนะเจ้า สิ่งที่ถูกกระทำคืออะหยัง จิตใจ๋ ทีนี้ถ้าสิ่งที่ถูกกระทำถูก นั้นคือร่างกาย มันเป๋นความผิดต่อร่างกายนะเจ้า ถ้าสิ่งที่ถูกกระทำ ถูกทำนั้นน่ะ เป๋นทรัพย์สิน มันก็เป๋นความผิดเกี่ยวกับทรัพย์สิน ตรงๆ ตั๋วเลยเจ้า กฎหมายบ่ได้มีหยังมากมายเลย คือภาษาไทยตรงๆ เลยนะเจ้า ความผิดเกี่ยวกับทรัพย์สิน ความผิดเกี่ยวกับร่างกาย เนื่องจากว่าสิ่งที่ถูกกระทำนั้นคืออะหยังนั่นเองนะเจ้า ผลแห่งการกระทำที่จะต้องรับโทษมีห้าอย่างนะเจ้า ถ้าถึงขั้นประหารชีวิต ก็ต้องเป๋นร่างกาย แล้วอย่างใด ชีวิตถึงแก่ความตาย เจตนาที่จะเอาชีวิตก็คือเจตนาตรงนี้ ตี๋หัวนะเจ้า ยิงหัว นั่นคือเจตนาที่จะเอาชีวิตละ เจตนาที่จะเอามีดเสียบหัวใจ๋ เจตนาที่จะเอาอาวุธทำร้ายในส่วนอวัยวะของร่างกายตี้เป๋นส่วนสำคัญ ครูบาอาจ๋ารย์เปิ้นบอกว่า นั่นคือเปิ้นจะเอาชีวิตคุณละนะคะ แต่ถ้าเปิ้นโมโหมิ่งมิ่ง เอามีดฟันทันทีเลยนะ ทำทันทีทันใดนั้นเลย ก็เป๋นทำต่อร่างกายโดยบ่ตั้งใจ๋นะเจ้า เพราะความโมโหหุนหันพลันแล่นนะเจ้า แต่ถ้าคิด คอยดูเน่อ มันผ่านมานะ กูจะแกล้งมัน กูจะหาเรื่องมัน กูจะประจานมัน กูจะทำหื้อมันต๋ายคาตี้หื้อได้ อันนี้คือมีการทบทวนอาฆาตมาดร้าย จะเอาถึงที่สุดนะเจ้า เพราะฉะนั้นต้องระมัดระวังไว้นะเจ้า ถ้ามีการคิดทบทวนนะเจ้า อาฆาตมาดร้าย จะเอาถึงที่สุด แล้วมีการวางแผนนะเจ้า เอาพรรคพวกนะเจ้า เอาหมู่ เอาเปื้อน เอาจุมทั้งหลายมาเป๋นขบวน เหมือนเมื่อวานนี้นะเจ้า ตี้ออกข่าวทางทีวี วิ่งไล่กั๋นมาเป๋นขบวนเลยนะเจ้า เอามีดฟัน เอาระเบิดขวดปานะเจ้า อันนั้นน่ะ ร่วมกันกระทำความผิดนะเจ้า ตั้งแต่สองคนขึ้นไปนะเจ้า แล้วก็มีมีด มีอาวุธนะ ภาษากฎหมายมันบอกว่า เมื่อมีมีดก็ต้องเป็นอาวุธนะ ภาษากฎหมายมันก็แปลมาจากภาษาคำธรรมดาพื้นฐานตี้ใจ๊กั๋นเนี่ยเจ้า ทีนี้เฮามาเข้าไอ้ส่วนของการทำหื้อเสียทรัพย์นะเจ้า ทรัพย์สินนะเจ้า ทรัพย์สินที่ถูกทำหื้อเสียหายนะเจ้า ทรัพย์สินที่ถูกทำหื้อเสียหายนั้น คนที่ทำเป๋นใผนะเจ้า ถ้าเฮาบ่หันแต๊ๆ นะเจ้า แต่ว่านะเจ้า มีคนกลุ่มนึ่งนะเจ้า มาขุดคลองนะเจ้า แล้วก็มาตบเสานะเจ้า แล้วก็บอกว่าเป๋นเจ้าหน้าที่มาทำนะเจ้า อันนี้เสร็จเลยนะเจ้า ใช้อำนาจหน้าที่โดยไม่ชอบด้วยกฎหมายนะเจ้า เสร็จเรานะเจ้า ก๋ายเป๋นคดีอาญายอมความบ่ได้นะเจ้า เจ้าพนักงานประพฤติมิชอบนะเจ้า ตรงนี้ว่ากั๋นไปนะเจ้า เพราะฉะนั้นถามว่าไปแจ้งความ แจ้งความในข้อหาอะหยัง เข้าใจ๋หรือยังเจ้า ทำให้เสียทรัพย์นะเจ้า เป๋นความผิดอาญานะเจ้า แต่เป๋นความผิดอาญาตี้ยอมความกั๋นได้นะเจ้า ยอมความกั๋นได้ หมายถึงว่าแจ้งความร้องทุกข์ภายใน 3 เดือนนะเจ้า ถ้าเกิน 3 เดือนนี่หมดอายุความร้องทุกข์เลยนะเจ้า คดีอาญายอมความได้ก็คือคดีที่ความเสียหายเป๋นเรื่องความเสียหายต่อบุคคลนะเจ้า แต่ถ้าเป๋นความเสียหายที่ขัดต่อความสงบเรียบร้อยในเรื่องชีวิตนะเจ้า นั้นเปิ้นบอกว่าเป๋นคดีอาญายอมความไม่ได้นะเจ้า ใครจะไปแจ้งความก็ได้นะเจ้า จะไป เปิ้นฮ้องว่าแจ้งความกล่าวโทษก็ได้นะเจ้า แล้วคดีอาญาอย่างพ่องตี้ยอมความบ่ได้นะเจ้า ก็มีความผิดเกี่ยวกับชีวิตนะเจ้า ความผิดเกี่ยวกับร่างกายที่รับอันตรายสาหัสนะเจ้า แล้วอีกอันหนึ่งก็คือความผิดเกี่ยวกับกฎหมายแรงงานนะเจ้า กฎหมายแรงงานเปิ้นจะห้อยติ่งไว้เลยว่ามีโทษจำคุกนะเจ้า ตรงนี้ก็ว่ากั๋นไปต๋ามกระบวนการของกฎหมายนะเจ้า เพราะฉะนั้นทนายปอจึงอยากหื้อหมู่เฮาเข้าใจ๋ในกระบวนการของกฎหมาย กระบวนการของกฎหมายก็คือภาษาไทยนี่เองนะเจ้า ภาษาไทยตี้เปิ้นเอามาเขียนเพื่อหยัง เพื่อดูแลจาวบ้านหมู่เฮาเนี่ย หื้ออยู่อย่างสันติสุขนะเจ้า เพราะฉะนั้น อะหยังตี้เปิ้นเขียนออกมาปฏิบัติไปเต๊อะนะเจ้า เปิ้นคุ้มครองเฮานะเจ้า เปิ้นบ่ได้ออกมาเพื่อทำลายล้างคนไทยทั้งประเทศนะเจ้า เพราะฉะนั้นตรงนี้ทนายปอจึงบอกว่ารัฐธรรมนูญน่ะ เฮาบ่ใจ้คนเขียนกฎหมาย เฮาบ่ต้องไปสนใจ๋หรอกเจ้า เฮาไปดึงส่วนของรัฐธรรมนูญออกมาใจ๊ดีกว่านะเจ้า ว่าส่วนไหนที่มันเป็นประโยชน์กับประชาชนคนไทย มนุษย์คนเดินดินนี่นะเจ้า ใจ๊ไปเลยนะเจ้า ใจ๊ไปจ๋นแบบพรุนของตั๋วบทตั๋วนั้นนะเจ้า และท่านจะรู้ว่า อันแน่จุดที่ชาวบ้านจะได้ประโยชน์เนี่ย มีอีกเยอะมากมายเลยนะเจ้า ก็ว่ากั๋นไปต๋ามกระบวนการของกฎหมายนะเจ้า วันนี้ทนายปออยากเจิญจวนหมู่เฮาปฏิบัติธรรมเพื่อชำระจิตใจ๋โดยวิธีจิตตสมาธินะเจ้า เจริญทุกอย่างในทางวัตถุ สมองบรรจุแต่โลกาภิวัตน์ สิ่งที่มองข้ามตามที่เห็นชัดๆ คือการฝึกหัดคุณภาพจิตใจ คุณภาพจิตให้คิดกันหน่อย ชำระบ่อยๆ จิตตสปากันไหม จิตสกปรก ควรหยิบยกแก้ไข ถือเป็นเรื่องใหญ่ ควรไปจิตตสปา มัวสปาแต่เรื่องผิวพรรณข้างนอกเท่านั้น เสียเงินเท่าไรไม่ว่า เอาสมุนไพรมากมายมาถูมาทา ไม่อาจสปาจิตใจข้างในนั้นเลย เจริญทุกอย่างในทางวัตถุ สมองบรรจุแต่เรื่องนั้นๆ โธ่เอ๋ย กระบุงตัวบาป กรรมจะหาบมาเย้ย จึงชวนเอื้อนเอ่ย รีบเลยจิตตสปา เจริญทุกอย่างในทางวัตถุ สมองบรรจุแต่โลกาภิวัตน์ สิ่งที่มองข้าม ตามที่เห็นชัดๆ คือการฝึกหัดคุณภาพจิตใจ คุณภาพจิตให้คิดกันหน่อย ชำระบ่อยๆ จิตตะสปากันไหม จิตสกปรก ควรหยิบยกแก้ไข ถือเป็นเรื่องใหญ่ ควรไปจิตตะสปา มัวสปาแต่เรื่องผิวพรรณ ข้างนอกเท่านั้น เสียเงินเท่าไรไม่ว่า เอาสมุนไพรมากมายมาถูมาทา ไม่อาจสปาจิตใจข้างในนั้นเลย เจริญทุกอย่างในทางวัตถุ สมองบรรจุแต่เรื่องนั้นๆ โธ่เอ๋ย กระบุงตั๋วบาป กรรมจะหาบมาเย้ย จึงชวนเอื้อนเอ่ย รีบเลยจิตตะสปา เจ้า อย่ามัวแต่เจริญในวัตถุนะเจ้า ต้องไปปฏิบัติธรรมนะเจ้า หื้อฮับฮู้เถิงก๋านพิจารณากาย เวทนา จิต ธรรม เมื่อวานนี้วันพระทนายปอไปปฏิบัติธรรมมานะเจ้า แต่บ่ได้ไปไก๋จากตี้บ้านเลยนะเจ้า ปฏิบัติเสร็จแล้วก็แผ่เมตต๋าหื้อเจ้ากรรมนายเวรตังหลาย ญาติโกโหติกา เบื้องบนโดยรอบสุดขอบจักรวาล เบื้องซ้ายเบื้องขวาเบื้องล่างนะเจ้า ถ้าใผบอกว่าทนายปอไม่อะ แผ่เมตต๋าให้นะเจ้า อย่าลืมนะเจ้า เห็นทนายปอทำนะเจ้า ปัตตานุโมทนาบุญไปกับทนายปอ แล้วท่านก็จะได้บุญนั้นทันทีนะเจ้า บ่ว่าใผทำนะเจ้า เพราะฉะนั้นตรงนี้ทนายปอจึงเรียนเชิญหมู่เฮาหื้อปฏิบัติธรรมนะเจ้า และมันก็คือสิ่งมหัศจรรย์ที่ทนายปอจะเจอทุกครั้งนะเจ้า เทวดาคุ้มครองปกปักรักษานะเจ้า และตราบลมหายใจสุดท้าย ท่านก็จะเห็นธรรมะในจิตใจนะเจ้า ฝากเพลงนี้เป็นเพลงสุดท้าย แล้วพรุ่งนี้พบปะทนายปอกันใหม่นะเจ้า กายที่เธอมองเห็นว่างาม สุดท้ายความเสื่อมทรามจะมาพรากไป ร่วงโรยลงในสายธาร